ระบบล็อก อีเรเซอร์แมนนวลเลย สวัสดีครับท่านผู้ชม แม่นล่ะครับ หว่างหนึ่งที่ท่านผู้ชมเห็นนั่นก็คือ อุปกรณ์ที่เฮาใช้เฮ็ดคลิปมาตลอด 1 ปี กะล้างกะหยังมันล่ะครับ แต่ว่ามันกะเก่าไปนะ อ่ะ บ่ต้องไปสนใจดอกครับ มื้อนี้เฮามาเฮ็ดอาหารฝรั่งอีกแล้ว ก็คือเชฟปาดบอกว่าจะนำเสนอผักขมอบชีสว่าซั่น เอา ก็สิลองเบิ่งว่ารสชาติมันสิเป็นจั่งใด วิธีการก็แม่นครับ เฮาต้องมีผักขม มีพริก โอ้ มีเกลือ ซั่นดอก เช้านี่ ใส่ชีส 2 วันติด ใส่อันครีมว่าซั่นเด้ น้ำครีม แล้วก็มาผัด ผัด ผัดให้มันเข้าที่ครับ แล้วก็เทใส่ภาชนะที่มันเป็นเอาเข้าเครื่องอบได้นะครับ พอเอาลงไปแล้วก็จัดจานแหน่ แนวใส่ก็ตาฮัก ตาฮักเป็นลายโดเรมอนครับ แล้วเอาเข้าไปอันเครื่องอบครับ แล้วก็ใส่ความร้อนอยู่ประมาณ 20 นาที ออกมาก็สิเป็นหน้าตาประมาณนี้ ก็สงสัยคือกันเด้พี่น้อง ของผู้อื่นเขาคือทรงเป็นสีเป็นงามแท้ แต่ว่าของเฮาพอมาเข้าใจ อ๋อ ของเฮาใส่ชีสเค็มครับ มันก็เลยบ่เป็นสีตามที่เฮาเคยเห็นตามร้านอาหาร แต่ว่ารสชาตินี่ก็เค็มตามชีสครับพี่น้อง ก็แซ่บอยู่เด้ คันกินกับข้าวหว่า ผู้ใดสิพากินล่ะเนาะ อย่าลืมกดแชร์กดไลค์เด้อครับ ขอบคุณหลายๆ ครับ พี่น้อง